សូមអញ្ជើញលោកអ្នកនាងចុច like ឬចុច subscribe ដើម្បីទទួលបានព័ត៌មានថ្មីទាន់ហេតុការណ៍និងទស្សនាវីដេអូផ្សេងៗទៀតបានគ្រប់ពេលវេលា ឯកឧត្តមមហាសន្និបាតលើកទី134របស់អន្តរសភាដែលមានសមាជិកពីប្រទេសមរយ34ចូលរួមនៅទីក្រុងសឺណែវប្រទេសស្វីសហើយនឹងបញ្ចប់នៅថ្ងៃនេះដែលថានៅពេលប្រមាណម៉ោង ក្នុងពេលឆាប់ឆាប់នេះនៅញាក់មួយដែលយើងហៅថាសេចក្តីសម្រេចសបាទដែរតែគេស្គាល់ទោះអំពើខុសខើអំពើដែលផ្ទុយពីសិទ្ធិមនុស្សនិងផ្ទុយពីគោលការណ៍លទ្ធិប្រជាធិបតេយ្យអំពើដែលប្រព្រឹត្តដោយរដ្ឋអំណាចលោកហ៊ុនសែនមកលើប្រជាពលរដ្ឋមកលើគណៈបកសង្គ្រោះជាតិមកលើសង្គមស៊ីវិលហើយក្នុងសេចក្តីសម្រេចនេះគឺគេទាមទារឲ្យដោះលែងជាបន្ទាន់លោកកឹមសុខា គេទាមទារផងដែរឲ្យតំណាក់ចោលទាំងអស់តំណាក់ចោលការចោលប្រកាន់ទាំងអស់មកលើមន្ត្រីគណៈបកសង្គ្រោះជាតិទាំងអស់ពីព្រោះគេយល់ឃើញថាការចោលប្រកាន់នេះគឺជាការចោលប្រកាន់ដែលមានលក្ខណៈនយោបាយចោលប្រកាន់លើគោកដូច្នេះគេមិនអាចទទួលយកបានទេហើយចំណុចទី3គឺគេទាមទារឲ្យអាជ្ញាធរនៅទីក្រុងភ្នំពេញសព្វថ្ងៃគឺបើកផ្លូវ ឲ្យគណៈបកសង្គ្រោះជាតិដំណើរការឡើងវិញគេពេកជ្រាយថាការបោះឆ្នោតដែលមិនមានគណៈបកសង្គ្រោះជាតិចូលរួមផងដែរគឺជាការបោះឆ្នោតមិនអាចយកជាការបានទេការបោះឆ្នោតនេះអាចមានភាពស្របច្បាប់ទេអញ្ចឹងហើយបានគេទាមទារឲ្យគណៈបកសង្គ្រោះជាតិដំណើរការឡើងវិញជាបន្ទាន់បាទដោយដល់មករៀបរាប់មិញចឹកថា ហើយពេលប្រហែលថ្ងៃមុននេះឃើញកថែមទាំងមានផុសនៅក្នុងវេបសាយរបស់សភាកម្ពុជាផងថាអ្នកស្រីប្រធាន IPU នេះបានទទួលស្គាល់នៅការបោះឆ្នោតនៅកម្ពុជាគឺទទួលស្គាល់របបលន់សែនហើយវាគ្មានអ្វីថ្មីទេគឺថា IPU នេះបានអំពាវនាវហើយបានថ្កោលទោសផងចំពោះរបបថ្មីរបស់លន់សែនដែលបានបង្កើតឡើងក្រោយការបោះឆ្នោតកាលពីខែកក្កដាដែលគេចាត់ទុកថាជាការបោះឆ្នោតផ្សេងខ្លាយនេះ ចំពោះគណៈបកប្រឆាំងក៏ប្តឹងទៅIPUដែរហើយឯដំបានរៀបការអំពីអ្វីខ្លះនៅក្នុងមហាសន្និបាតនេះតកតងទៅនឹងស្ថានភាពនៅកម្ពុជាបច្ចុប្បន្នតកតងនឹងការរំលាយគណៈបកប្រឆាំងដែរនេះបាទបាទគឺខ្ញុំបានផ្ដល់ព័ត៌មានឲ្យ IPU សហភាពអន្តរជាតិឲ្យទាំងប្រធានរបស់គេ គឺលោកស្រីកាវីយ៉ាឡាទីវ៉ាសបារុនហើយឲ្យគណៈកម្មការជំនាញដែលគេស៊ើបអង្កេតពីស្ថានភាពសិទ្ធិមនុស្សនៅប្រទេសកម្ពុជាជាពិសេសស្ថានភាពសិទ្ធិមនុស្សរបស់អ្នកតំណាងរាស្ត្រគឺអ្នកតំណាងរាស្ត្រគឺមកពីគណៈបកប្រឆាំងដែលរងគ្រោះពីការរំលោភសិទ្ធិមនុស្សអញ្ចឹងគេយល់ច្បាស់ពីស្ថានភាពនៅប្រទេសកម្ពុជា ហើយគេបានធ្វើសេចក្តីសម្រេចមិនមែនលើកទី1ទេគឺច្រើនលើកច្រើនសារជាពិសេសករណីខ្ញុំសំរងស៊ីនឹងគឺគេតាមដាន 25 ឆ្នាំហើយតាំងពីរដ្ឋសភាអាណត្តិទី1បណ្ដឹងខ្ញុំចេញពីរដ្ឋសភាហើយធ្វើទុកបុកម្នេញខ្ញុំនោះគឺគេតាមដានគេការពារសិទ្ធិរបស់អ្នកតំណាងរាស្ត្រចាប់ដើមពីករណីខ្ញុំសំរងស៊ីប៉ុន្តែឥឡូវនេះករណីតំណាងរាស្ត្រគណៈបកសង្គ្រោះជាតិ 55 រូប ក៏គេកំពុងតែតាមដានគេឃ្លាំមើលហើយគេឃើញថាតំណាងរាស្ត្រគណៈបកសង្គ្រោះជាតិ 55 រូបគឺរងគ្រោះដោយការរំលោភសិទ្ធិមនុស្សហើយគេមិនអត់ឲ្យទេគេថារឿងនេះគឺត្រូវតែជួយឲ្យអ្នកតំណាងរាស្ត្រដែលប្រជារាស្ត្របោះឆ្នោតឲ្យដោយតំណាងរាស្ត្រមកពីគណៈបកសង្គ្រោះជាតិមិនអាចឲ្យនរណាម្នាក់ដកតំណែងលែងយកតំណែង គណៈបកសង្គ្រោះជាតិតែចែកឲ្យគណៈបកណាផ្សេងដែលមិនបានទទួលសារៈឆ្លងពីតំណាងរាស្ត្រពីប្រជារាស្ត្រមិនមែនជាតំណាងរាស្ត្រមែនទេតំណាងរាស្ត្រខ្លាំងខ្លាយទេដូចជាគេអត់ទទួលស្គាល់ទេគេនៅតែទទួលស្គាល់
บัดอันนั้นเมื่อโดยประมาณรีบรอบในเชิงกฐานในครองเว็บไซต์ของไอพียูเคยทากรมีนบัญชีชั่วโมงระบำนางในทางห้าสิบแปดรูปหนึ่งมันไตรกระนาปะสังกฤษเจียงมรอยเชียงมรอยเนี้ยมรอยดับผมใบเนี้ยในครองเว็บไซต์เราได้หาเกี่ยวกับบ้านสัตว์เซลล์อัดอัมพีกาตรงในยอมเลี้ยกระนาปะสังกฤษเจียงอัมพีกาจับโคลนประเทศกระนาปะสังกฤษเจียงอัมพีกาจับโคลนประเทศกระนาปะสังกฤษเจียงเราคำตะค้าดับปนเนกีอัมพีกาจับประกันแต่เลือกสกามจนหนึ่งมันไตรระบบกระนาปะสังกฤษเซนเทียด ในกัมพูชีได้ให้เนสไลประเทศในระบบไอพียูนั้นกับบ้านสเซปะในไซต์ได้การไปทำสมัยในขนมทวิตเตอร์ระบบเนสไลได้ในยุทธาเนสไลกอมโตรระบบโลหิตไซต์ในเนสไลบ้านด้วยกับไว้เนสไลบ้านอาหารท้าเนสไลบ้านสู้ตือดำนางระบบกัมพูชีระบบในจูรุมได้นักกีฬาเนสไลโคนสุดดารีให้นักลงเชียงบนได้ระบบในจูรุมดำนางระบบสเปียกัมพูชีนั้นกีฬาแต่อันปีปัญหาการจับ โลกกรรมตะค้าปีกาจอบกันเซ็งเซ็งเหมือนเลยกระนาปะสังกฤษเชียดให้นักอัมพีปัญหาสถิติมนุษย์หนึ่งประเทศไทยปัตย์ปัญหาต่างอ้อดิตาดาไลดอมตะจูรุมนานั่งคือทำเมียนกาจมตัวหรือก็กาต่อตังแบบนาได้ปีคาดำนางระบบกรรมเชียดเชียดระบบทำไมมัวแต่กิจตุภาเชียดระบบคลายๆหรือเปล่าเจ็ดจะคำตาวาเจนเตอร์คนตาดิอัก ให้ทำแต่จะเจ็บจะมวยกีคือกีมันเอาดำไรเย่เพียซาไปใส่เพียซาประกาเกนึ่งอัมราสเพียนี่คือกีกอมโตรกีเลือกดำกลางอาไว้ได้เจ็บกุนสมบัติเจ็บกุนหน้าทว่าเจ็บกุนดำไรในประเทศในการดัดจิตเจ็บปัตย์คือว่าปัตย์ทว่าประเทศปัตย์แต่ยังใจมาหามวัดคือชอบบรรจังว่าปัตย์ทว่าประดิษฐ์ว่าปัตย์ทว่าไปใส่เศร้าสลายนะกีเมืองเงี้ยกีเมืองเงี้ยดำนางมอบีรักสเพียสักใครปีปฏิกรรมปุจิเอกีเมืองเงี้ยกีท่าสกเยื่อเมียนเนี่ยดำนางไอ้ก็ช่วงมาเลย จังไรบันทารัฐาปิบาลยื่นเหมือนทางรัฐาปิบาลได้ไปพูดรัฐาปิบาลตรวจสอบสภาพอย่างเทอมถ่ายงานทว่าบ้านให้งานทว่าลูกคนสร้างนี่อะไรนี่กี่เมืองนี่กี่เมืองนี่ถ้าเจอที่งานทว่าปริศัยเหมือนเดิมเขาเกิดได้ก่อนการกลางนั้นกลางนั้นจังกลมนึกแม่งทารุ่มเดียกันนะปะสองตัวเชิดละรวยครุ่นเขาเกี่ยวสถานการณ์แบบนึงในใจบ่อนต่อเทียดเกมเหมือนอันยานักขาดใส่หนังเบื้องหลับมาสถานการณ์ตามไปคือเอาชนะปะสองตัวเชิดดำนาการหลังวิ่งหันยินกาบอชนอตรมตรึ่งแต่
ាសាធារណៈគេសរសេរជាលាយលក្ខណ៍អក្សរគេប្រកាសគេផ្សព្វផ្សាយអត់មានអីលាក់ទេផ្ទុយទៅវិញគេអំពាវនាវឲ្យរដ្ឋាភិបាលទាំងអស់ក្នុងពិភពលោកឲ្យសភាទាំងអស់ក្នុងពិភពលោកឲ្យអង្គការទាំងអស់ដែលលើកតម្កើងសិទ្ធិជាតិតៃក្នុងពិភពលោកឲ្យជួយជំរុញទាំង IPU ដែលសហភាពអន្តរសភានេះហើយជួយជំរុញអ្នកដែលការពារសិទ្ធិមនុស្សឲ្យមានឥទ្ធិពលឲ្យមានដូចថាកម្លាំងគ្រប់គ្រាន់ដើម្បីឲ្យរដ្ឋាភិបាលខុសច្បាប់អាជ្ញាធរលោកហ៊ុនសែននេះធ្វើតាមអ្វីដែលគេអំពាវនាវអញ្ចឹងបើនៅតែមិនធ្វើតាមសម្ពាធអន្តរជាតិកាន់តែខ្លាំងឡើងខ្លាំងឡើងហើយគេបានបញ្ជាក់នៅក្នុងអ្វីដែលគេសរសេរនេះគឺគេនឹងមានវិធានការគេស្នើទៅមើលទៅធ្វើការស៊ើបអង្កេតថែមទៀតគេនឹងយកឱកាសណាផ្សេងៗដែលនឹងទទួលបានដើម្បីជំរុញ
เอาอีรักอำนาจลูกคนสายนี่คืออนุวัตรหลักที่ประชาธิปไตยบานตรมตรีอันจังเรื่องนี้เติบเติบจากตามเนี่ยเหมือนจับเนื้อเป็นนี่คือจับตามเนื้อเป็นนี่เขายังเคยทาสมพิษอันตรายเจ็ดหมดเลยอันนี้ฟอร์หลุดคนสายนี่คือการแต่คลางล้างคลางล้างจับไปเป็นนี่เติบบ่า ไอ้นั่นเงี้ยตัวเต็กประจุมอัศม์อาซีรบในไงไอ้นั่นเป็นทางเราทายดำเนินติดจูรูมได้นุเคยทาปัญหาสำคัญเลยจมพวกมุกในเปรย์ปัจจุบันนี้เติบโตนั่งเอเบดาสะเพียบรบบานดมไรเอาไอ้ระบบของท่านกรบในไก่สัญญาระบบคล้วนมนุษย์เกออนุญาตแล้วก็บรรทออกาประดอยประปอนอนุครุปนเราคำปีบรรทอเตียปัญหานี้เคยทา ลงสร้างกับเราเมื่อการจับประกันแต่เลยปะไปช่างทาตายแต่เมียนการเปลี่ยนเนื้อใบกลมตีมวยกลมมาเวดิโยกลมมาเต็งกระดาษพอลบกรรมปีกลมมาเอ่อปนอยจมหน่วยกรรมปีบรรทออีกเคยทาอะไรนี่จำนวนการระบบสภาพเพียบรับกลมปงตายบรรทออะไรแต่วิธีเจียบรรดาบรรดาแต่หายหายเกิดตกเปลือยเราจะเปลือยปีประมวยคล้าย ตัวมือชั่นนำตัวมือคลายดำบงนั้นก็ทาเอาเยอะระบบโลหิตสั้นกรุบลังไว้เนื้อไว้ตะเกียงเตียงจังบ้านการประดอนเลยแต่สมบัติอากาศปะสังกูเชียดหายหนึ่งการดอเลนจังอ้อมนุษย์ดาวกับปงแต่จอบโตในโยบายเนี่ยเปิดปัจจุบันนี้ตาการจอบประกันระบบโลหิตสั้นกับเราหมดแต่ตอนใบกลมนี้หายเอาไว้แล้วนี่คือเนื้อเจียสไลน์นี้ตาเจียกับห่อระบบคณะปะประชังขนมกาเตรียมเตียงโดยดาวโลหิตสั้นจับประกันหรือก็เจียกับห่อระบบในนาบะ มันเหมือนกระดาษปะประช่างกระดาษปะสองครูจีดหรือรูปขยมซ้ำเหลี่ยมซีหรือกุมสกัดจอบประกันที่นี่คือจีกาเมื่อเคยจีกาบิดเพี้ยจีกาซ้ำเด็ดท่านถ้าลูกคนสายคือปลาอำนาจประกาศบุญยังปลาปลาถากกลมโดยลูกคนสายถ่าไปกลมก็คือถ่าตีมวยคือสมเอาลูกคนสายก้มปลาอำนาจประกาศ ที่ปีกับเอาลูกคนสั้นรวมโลกเสร็จมนุษย์ให้ทั่วบ้าปัจเจียนี้ครูนัยใครที่ไปกับเอาลูกคนสั้นปลาปลาปลาอนุวัตกับมนุษย์ปะพวกในยมครัวซาในยมปกระลุยในยมแต่บอกพลานปัจเจียนกัมพูชีอะไรยังส่งเอาลูกคนสั้นก้มก้มไปยานนั่นเจ้าก้มประกาศก้มทั่วบ้าปัจเจียนี้ก้มบอกพลานปัจเจียนกัมพูชีแต่เหมือนแบนเจตามาสุดระบบครัวซาคนสั้นนี่ปัจเจียนกัมพูชีคือเจียประเทศระบบ จนเจ็ดขมายรอบเลียนเนี่ยดับกับมวยเลียนเนี่ยบ่าใบกลมเนี่ยไอ้เราบ่าปัญหามือเจ็ดเจ็ดตรงหนึ่งการปลอดการอนุครุปนี่ได้บ่ครั้งเนี่ยน้องเปียร์บอกกระทรวงการเงินหลงเฮงซูหลายเคลียร์ปีแผนการทวีบ้านเนี่ยประชังในกลายประเทศเนี่ยเป็นกระลอกมองนุ่งตัวใบเจียนาก็น้อยยังเหมือนตอนดังจะมาทำตาตาจมเลยบอกลูกเปิดประกอบอะไรอย่างนั้นเลยที่นั่นหลายที่ปัญไตลูกบ้านเอากระสายพรมปิดปอดดังประมาณท่ากัมพูชีเตรียมครูนรสชัยแต่ตรงบ่เส้นจีเบียนการปลอดการประ
ai bà quán hay nâng bà quán. Bà rắc ẩm nay lục hôn sáng nơi ta mình nè, nơi ta rưng tự tưng, nơi ta các em các anh, nơi ta mình tự tuôn khó trời. Hay nơi ta chắc và chia riêng khmai thưa chia chậm nặng khmang rồi bóp lục hôn sáng. Toàn là các ông đã chết này cứ kê sầm tay tới lục hôn sáng. Tại lục hôn sáng phát chắc và chia riêng khmai thưa chia chậm nặng khmang, cứ phát chắc và chia riêng khmai, chắc tốt và chia riêng khmai, chia khmang. Hơi chắc và chia riêng khmai thôi chỉ trở mặt khmai thì chỉ khai là. Thì chỉ khai lên quát hà, để là đặt con là căm ấy đặt tới quát ạc ngọt thế. Cứ quát chắc và chia riêng khmai, ôi tử tuôn con là căm nó chủ mua quát. Quát thà và chia riêng khmai, nâng rong khua, nâng rong con là căm. Tại sao tay ông ta đã chết, con tay ông ta đã chết kia sống tay mà hôn xa, hình tay hôn xa. Quát mình tử tuôn con là căm, quát ôi và chia riêng tử tuôn con là căm chủ mua quát. Chẳng hãy bàn kia pháp. Chào chỉ bình cái thà bờ hôn sàn xà lăng và chia riêng khmer bờ hôn sàn ảnh nất và chia riêng khmer công áo và chia riêng khmer tờ tôi cho là cam chùm nuốt quát công dốc và chia riêng khmer thôi chỉ khai là quát đô này vô bài tư chúc đặc xa tư chúc thua bác và chia riêng tư chúc bằng thang chết đôi pra ổng phương phục rồi lùi đôi sập khai tư bởi quát chúc
ធ្វើអំពើអាក្រក់ពេលនោះវាអស់មានទណ្ឌកម្មណាឬពេលនោះយើងសុខសบายទាំងអស់គ្នាអន្តរជាតិនឹងគ្រប់គ្រងយើងជួយយើងផងហើយយើងនឹងមានសិទ្ធិសេរីភាពពេញលេងផងតែលោកហ៊ុនសែនគាត់រឹងតឹងគាត់មានណាគាត់នៅតែផ្ដាច់ការគាត់នៅតែរំលោភសិទ្ធិមនុស្សគាត់នៅធ្វើបាបប្រជារាស្ត្រគាត់នៅតែប្រព្រឹត្តអំពើពុករលួយបំផ្លាញជាតិអញ្ចឹងបានអន្តរជាតិគេប្រតិកម្មអញ្ចឹងបានយើងជាខ្មែរយើងកុំ ប្រព្រឹត្តទង្វើអាក្រក់របស់លោកហ៊ុនសែនដែលឲ្យដល់កំពុងតែលើកឡើងឬក៏ចោទប្រកាន់នេះរីឯលោកហ៊ុនសែនវិញក៏អះអាងថាអ្នកដែលប្រព្រឹត្តទង្វើអាក្រក់នោះគឺថាក្រុមប្រឆាំងឬក៏គណៈបកប្រឆាំងទៅវិញទេហើយនៅថ្ងៃនេះលោកហ៊ុនសែនបានសរសេរនៅបានលើកឡើងថាលោកមិនចង់ឲ្យប្រទេសនៅក្នុងអឺរ៉ុបនឹងសាងកំហុសលើកទី3ទេដែលលោកបានលើកឡើងថាលើកឡើងថាប្រទេសប្រជាធិបតេយ្យនៅអឺរ៉ុបនឹងគឺថាបានសាងកំហ
สภาพอันตรกาลนี่จะเลือสภาพรบทานหลังดอกปปอนอันกรุปปนดาหลังปักปอลดาวเชียประกำไปเชียไปใช้กรรมก่อนมันอ้อยสร้างกับห้องเจตีตาปัญหาเนี่ยดำยกเคยอย่างไรได้บ้างลูกคนแสนก็หนีเยี่ยจับบกจับบอลปัดนาปัดในเลียเลียลำเรื่องคอกเนี้ยสมัยคอกเนี้ยให้พอลคอกเนี้ยสถานการณ์คอกเนี้ยอะไรเยอะหนีเยี่ยปีสถานการณ์ไปจับบอลเนี่ยเรื่องไอ้ลูกคนแสนมาตบแดกของเขาเลยกระดาษปะปะช่างกระดาษปะสองครัวเชียดเมียนตายเตยเชื่อบาปเรียเป็นหน้าดองหน้าเมียนตายจับหน้าดักกุ๊บเมียนได้ลุยสำลักนอนน่ะเมียนได้กับไปเชอเปน่ะเมียนได้ประพฤติอำเภอปกระลุยบำพลานเจียดเปน่ะเมียนได้ปมใส่เมียนได้เอาไอ้บอร์ดเต้หมอกรับโอ้ยกในทีหมอกจิกแร่ในสกไม้เอาคอยคาปฏิทานในสกไม้เปน่ะเยื่อเมียนได้จักตึกในเอาไอ้บอร์ดเต้จิกทางเปน่ะเรื่องไอ้มาตำแหน่งกับห้องมาเลือกกระนักปะสองครัวเจียดมาเลือกสามแรงซีมาเลือกกำศข้าตุงเบ้ออัครในยื่นเรียบร้อยกว่าบันมันนั่นคือลูกคนสร้างก็ได้ประพฤติอะไรให้บางมีนปฏิกรรมเหมือนปฏิกรรมตายปีสำนักพระเจริญขมาที่ปฏิกรรมปีอ่อนรักเจ็ดปีไปพบโลกแต่มูลโลกคนสร้างหลังมองดังข้อดังเตยได้กลมดิ่งเจี๋ยโดยโกนขมิ้งได้ขมิ้นสมาร์ตได้ตัดตัวข้อเตยส่งไปตัดโกนขมิ้งก็โยได้ก็โยท่าประพบในปัญหาแต่งลายเดียวกับเจ้ากับพระเจริญประพบนั่นคือเจ้งมาปีคนสร้างคนสร้างเจียนแนะน้อมปัญหาเอาไปเจ้ากับพระเจริญคนสร้างได้เจียนแนะน้อมครัวทนะเอาไปเจ้ากับพระเจริญมันต้องเพียซาขมันปิดทางไอ้ที่เนี่ยไปนอนไปนะฮะไปนอนสักงานการจ่อไร่โดยใช้ยินเถิดตักไร่ไปนะฮะเนี่ยได้นอนครัวทะมาไปเจ้ากับพระเจี๊ยบเบอร์มันจังเอาจ่อไร่เจ้าตอนหลุดคนสั้นโดนโยบายหรือบุยเบอร์คนสั้นเหมือนพร้อมโดนโยบายเจ้าจ่อเจ้งปีดำนายเจ้าก็เอาไปเจี๊ยเรียรองครัวรองตอนนักกรรมดาวซากวัดบักปัญหาจำมองมวยติดเคยท่าจำโฮระบบไอพียูแดงจำโฮระบบสหพิบรบเนปเป็นลิกคือมันเข้าคะแนนเตะเอาไว้เด็กเตรียมตีนก็ท่าโดยคะแนนเตรียมไว้คือพอดอลสัตว์เป็นโยบายเอากระนาปะสังกูชิตเตียงมาไรดอกผมใบเนี้ยกระไรดอกแรงหยกกำลังค้าหนึ่งมนุษย์มวยจำนวนเตี้ยได้กระพงได้จอบปนนี้เตี้ยหายเลือกแรงกาจอบประกันแตงอ๋อไอเอาไว้ได้เจียปัญหาจำมองมวยติดเตรียมตีนท่าไปพอดอลอาสนะระบบกรมประชาคมสังกัดระบบคณะปะสังกฤติการจัดการบัชชาชามปิดปอดอมปลังจุนแต่ดอกกรมประชาต่างอ่อนนวลเคยทาการเตรียมเตียต่างอ่อนนี่หมดตัวไปนี่ตาไอ้ดอมมีนจมโฮนามวยดอมใบบักเพลย์ไอ้คณะปะที่จังกรรมเชียร์แล้วก็ระบบลงสันจอจานแต่เลยกันในยุติบะยืมจังรบดอมนักไรดอมนักไรชอเลิกาจะเจ๊กนี้ไอ้สมหันสมพลมีนมูลฐานฉบับมูลฐานกรุบชันแจ่ปิเจียเอาไว้เด็กเตียนเตียนนี่คือเจียมูลฐานฉบับฉบับปิเจียตะกตัยฉบับกรุบชันแจ่ปิเจียโดยเจียดำแหน่งกรมประชาคมสังกัดปรามปวนปมเปิลปรามปวนปมเปิลรูป
ได้เจอสักการะมาจนกระนั้นปักสองตัวเจ็ดจอบเจอสมาชิกกรมประชาคมสังกัดมีแต่เมฆคมมีแต่จางสังกัดจุดปรามเลยเนี่ยหรือไอ้หมัดดอกดำไนกี่แต่เต้แต่เต้จังดำไนนี่คือปัจเจียนักเราเอาปัจเจียนก็รุกทางแต่ปัจเจียนยังเติมแต่พัดดอกดำไนนี่เอาสักการะมาจนกระนั้นปักสองตัวเจ็ดปรามป้อนผมเติมเนี่ยได้ปัจเจียนบ้านบอชนาเอาปัจเจียน ยังพลังดำในอยู่ปกติยังเยอะแต่เอาแต่นาใช่มีในทางยังรวมโลกทางแต่ปัจเจียนยังจวนคลี่เอาไว้ได้ปัจเจียนจับบ้านโดยเช่นนี่เหมือนเป็นกรรมใจเจียจมฮอกระนั้นปะสองตัวเจียที่คือเจียจมฮอปิภพโลกอย่างมูลยังหนีเยปีสหพิมพ์อันตรัสเพียยังหนีเยปีสหกรมเอรอบยังหนีเยปีองค์การสหกิจเจียยังหนีเยปีสหรัฐอเมริกก็คือเตรียมเจียโดยเคลียร์ต่ออ้อ ปีพัวก้นสมบัตินึงก้นหนึ่งก้นดำสมบัติก้นดำไล่โกงการนั่นคือวิธีสักก็หรือมีลักษณะสักก็มันแม้นสังครุจิตเนี่ยยิ่งจังกิตามสังครุจิตเนี่ยสังครุจิตยิ่งดีเยี่ยงเลือกดำกลางก้นก้นโยบายก้นดำไล่เด็กชมเลือกตั้งบ้านแม้นได้ปีพบโลกอย่างมูลเกิดก็รบจะเลือกดำกลางมีแต่ลูกคนสั้นมันได้อายเต้ได้จวนคลี่ก้นสมบัติโกงการ คุณดำไรอ่ะเจ้าน้องเจ้าแม่บ้านปิดพบโลกแต่มูลกินเขาโตหลุดคนไซน์กินเหมือนแม่จังเอาไอ้แบบไปเชียร์ได้ทำไมวิ่งแต่เนี้ยเจ้าปัญจกิมันเอาหลุดคนไซน์นั่งปลาจมนุ่ยอันตรายเจ้าตะกี้ช่วยนั่งกินเหมือนช่วยคนไซน์นั่งกินช่วยไปเชียร์ได้ทำไมแต่คนไซน์กอดบังไฟบังไฟจมนุ่ยตะกี้ช่วยไปเชียร์ได้ทำไมนั่งกอดบังไฟเดี๋ยวไปเดือบบังร้าพอลไปยอดครวนกอดตรงครัวซากอดปักปุ๋ยกอดไอ้กอดบังไฟไปเจ้ากับไปเชียร์ทางเกียร์เจ้า
ประเทศเบลเซกที่กรุงบรุเซลส์ในทางยาสายนั้นเคยท้าเกิดจับดามประชุมอาเซียนนั้นง่ายดอมใบดอมปูนในไฮยังเคยท้าเจอประเทศไม่ได้ทางกรมรบในกรุงทเวอร์มหาปัตตกรรมทมและดอมใบประชังวัตถุมิลล์ฮอนไซน์นั้นปัตตกรรมประชังมันตัวสกอร์ระบบฮอนไซน์ตาไอดอมนั้นเคยจูดงปัตตกรรมได้ไอดอมนั้นกรุงเลือกนั้นจูดงเมื่อกิจกรรมนั้นได้ก็ยังนับ จำเลือกจะเอาบอกโอนยืงปีประเทศจางแบบไทยกับไม่ประเทศในช่วยปรับว่าอีกประเทศประเทศในจิตติกรองบริเซลล์เปิดเจอมาปานโจรวมทั่วปัตตกรรมดังทั่วตั้งทั่วกันแต่ช้างกันแต่ยักยอกเนี่ยโจรวมกันแต่ช้างกันแต่ละอ้อแต่ไปบอกแห้งแท้จนจิตขมายยืงแต่รู้เหนื่อยนี่สมมติยืงมีนสไลพิษอันนี้บอกโอนยืงในประเทศกัมพูชาลูก ให้คลายเกยสำลัดโลกอัพเฮียนตาบ้างจังไปยื่นในไอ้นี่สมบัติยื่นเมียนเซ็ตสไลเพียบยื่นอัดคลายคนสายเดยยื่นอัดถือการเอาคนสายหมดติงตะเจ็ดยื่นประเทศอัดถือการแต่ขาดยื่นรวมในสมบูรณ์สบายกบกวนหายโดยเฉพาะยื่นถือการบ่อนแจ้งช่างแกะหรือว่ายื่นจีโกนขมายโกนขมายคือยื่นบ่อนบ่อนดอย เอาจนประกาศมันเนี่ยครัวซาวยยกตั้งเทียมหนึ่งตามรูปเพียบเซ็งเซ็งเทียมหนึ่งมันเนิ่นช้าดิมันเนิ่นช้าดิตามไปทัวร์มันเอาแบบโมลกับรังเอาบานเอาชาให้ส้มมันจะทำเหมือนลูกคนสายเมาเหมือนไอ้เงี้ยคือขมิ้นหน้าคือประตูกวาดได้เป็นกวาดกวาดปลาหรือใบมวยกวาดเตาเป็นตุ้ย กวาดเตาคนตุ้ยอาเซียนไปสาธากีประชุมจึงไว้อาเซียนในมีนตับประเทศยันกวาดเตาคนตุ้ยประเทศปมบุญที่ในสหกรมอาเซียนปัจจุบันมาเหมือนไอ้กวาดเรื่องกวาดทุนนะเกี่ยวกับมีนเมืองกวาดได้โดยเฉพาะกรมนักสมาธากีเอาดมไล่ที่แต่ตัวกวาดประเทศสหกวาดเตาคนตุ้ยอาเซียนจะเป็นโอเคปะ บาทสมกุลจารานายดอมหายคางยึดยงกันต่างบานหรือเราจะพอร์บไอพียูเนี่ยเป็นบันทึกในหานึ่งสายจิมเรียบจูนโลเนียงสตับในปรึกษาไอเทียไทยหนึ่งตามดานหรือว่าอาซีใกล้ไปจูมาซีรบในได้ดัมเบย์จิมเรียบจูนปีปอมเบียนในเพื่อเช็คบาทสมกุลจารานายดอมหายสมจิมเรียบบาทสมจูนก่อนเรียนช่องข่อยมวยบาทโอเคบาทสมจริงอังกฤษเสียเตือนแต่อัตโนมัติไม่นักถ่ายมวยนี่ตีมันเลยบาทงี้ แต่เที่ยวบานเรียกกระดังคำสาให้กี่บานจะวิดีโอมีนจะสำเร็จเที่ยวเอาอย่างมหาสันติบาตในอันตรายเสียนั้นคือบานดังลือจากออกกันมาเอาไว้เจ็ดคำสาสำคัญนะดอมสมปีบัญชนาในคลองรัฐพอลเลยบ่ารัฐพอลสำคัญนั้นคือเกี่ยวกับเตรียมที่เอาดอกเล็กดอกกำศขา เอาเล็กเจ้าการเจ้าประกันแต่อ๋อมันเตรียมแต่มาเรื่องดอกกำศขา
คือหมอเลือมนตรีคณะปักสองครูจิตมารอยตัดกับใบรูปนั้นหายมีเนี่ยใครแทนเทียบเบอร์เนี่ยน่าจังโรคเรื่องคณะปักสองครูจิตกิทักกิมมันตัวยอดเต้กิมมันไอออนบานเนี่ยจังคือทางเอาคณะปักสองครูจิตนั่นคือรุ่ยพอดปีกาจอบประกันต่อจังเมียนในทางคณะปักสองครูจิตเตยใต้ดับมาค้าลางเวงบ่าบ่าไอ้ลือทาในสมัยปัจจุบันเป็นจูบกับกรรมตะขาใบเอาไปบ่าควัดสม วัดคางสพีปีที่กรมฟิลิปปินส์ถูกเฮงสเปรนเนอร์สนาอันเจริญก็เอาไปเติร์ดตัวสนาเก่งในประเทศกัมพูชีทำเงินโอกาสในโอกาสนู้นกว่าถ้าเอาเทสเบิกกว่าเติร์ดกว่าเติร์ดตายเติร์ดจวบลูกคนลูกคนสกหาในจีหลุมเนอร์กว่าจีกับพงแต่คุ้มแข็งกว่าในจีหลุมเนอร์ให้กว่าจังจะจวบแต่ตัวนโยบายจังอ่ะ ควัดอัพเตอร์ประทับตราเตยทัวร์เจสจอไอควัดเตอร์เอาไอ้กับดอมพวกเนี่ยนักน้องปฏิสัมพันธ์ที่คือควัดจังเตยดอกสไลป์ปัญหาสิทธิมนุษย์ในประเทศกัมพูชีควัดจังจมรุ่งเทอมไม่เอาหลักที่ประเทศตะปไต่รู้ลังเวงในประเทศกัมพูชีคือเอาจากนักว่าสองประเทศดำเนินการลังเวงอ่ะเอาคนจ่ายดอมมายังชมนังผลิตเมืองหลังเปิดรัฐพอลในหลังอัดฮันน์สายจะเป็นจุลนิยมในขนมประเทศไทยบาสมกุลสุนทรีเลียบ้าน บ้านเราในจิตใจเมตไตรอนุพิธีกันนับปั้งครูเชิดคือในสมัยมุสโฮกับบ้านดาริคัตเตอร์ในยุโรปในนอร์เวย์ได้ดับใบจิมริปจูนอัมพีปัญหาดาร์บอลอนซังฟงทัวร์ตุ่มมันเองปะปะช่างนี้ดับในเปิดได้ลงในยุโรปสมโชคในสมัยในยุโรปเมตไตรเตอร์จูดมจูมาซีอารอบในทางไอ้ดับผมใบดับผมบุญนี่ให้มันในเปิดบันทึกเต็มนี้ในทางการเมืองที่ตุรกีบอลซีจีไรในสมัยมุสโฮนั้นจิมริปจูนอัมพีเล็กขัดนอร์ลมัตทาตา ดังโดยมาได้ใช้เมียนกาชลายตอบอย่างนาเคยทาในใจนายโยธรรมไตรนอเวนกับบาโดลิคัตอาร์บอฮ์ในใจมุสโฮไฮบาสมองกลบัตโลนิจตีเมตไตรเงี่ยมองกับเจ้าหนังไอพียูนักทางมันไตรจนกระโปรงในสหพิบอันดัสพีไอพียูหัวจิตหนังกาบันล้อมไอกระซาระบอบปฏิทินสถาบันอันดัสจิตมุนิกดอยบัน นายมนตรีรัฐสภาไอกระปะในระบอบโลหิตสายจำนายกรมปรรถนาเนี่ยประมาณสักกลุ่ม Facebook ในกรรมเชียร์ดิคนดำเนินรัฐสภาแต่โลกทางเมียนเจตนาจงเกณฑ์จำนายนโยบายปีปฏิทินสหพิบอันตรัสสภาไอพียูจำเป็นการในจำนวนกลางเคลื่อนการในกระทรวงเสนาปฏิสวิกการปิดท้ายที่ดาวพรหมตุลาเนี่ยตามดามสังคมในนโยบายทางนิจเพียบอัมมะมวยระบอบดำเนินรัฐสภาคลายบาสมเลวเนสดับสเดริการะบอบลูกมวลเรศปิรัตนีวสันต์ดุจต่อเติร์ นี่ยอดตัวบรรทุกภายในจำเนี่ยจำน้องในสหพิบอันตรสเพียหรือไอพียูหลบทำมาสฟีดไซมอนส์บรรพัดอาซิสไรในท้ายที่ดับปรำใบแคตตาลานี่แต่งข้อจัดแต่นังกาบอมพลาดปอดเมียนได้นอมาเมียนกาโยจรล้ำจมพุ่งจมห่อระบบประเทศสหพิบอันตรสเพียเนสไรกาบริลากู้อีวาสบารันแปะปอนแต่นังการุมลบสันมนุษย์นังบัมพลายประเทศตะปไตในกัมพูชีหลบทำมาสฟีดไซมอนส์บัญเจ้าท่านเนสไรประเทศสหพิบอันตรสเพียปัจเจียเหมือนบ้านในเยี่ยกความตรอกาดักนอมระบบหลบหุ่นแสนหรือก็ออบออซาโตลัตพอลบอ
ទេអត់ទេអត់តតែសោះតែម្ដងលោកស្រីប្រធានរបស់បាននិយាយចឹងទេនេះពិតជាការបកស្រាយខុសទាំងស្រុងទៅនឹងជំហររបស់អ្នកស្រីបើលោកបានអានខ្លឹមសារឆ្លើយតបនឹងចំណុចនេះដែលអ្នកស្រីប្រធានបានសរសេរនៅលើ ពលៀមពលៀមនៅក្រៅទំព័រFacebookរបស់រដ្ឋសភាឯកបកកម្ពុជាកាលពីថ្ងៃទី17ខែតុលាបង្ហោះសារដោយអះអាងថាអ្នកស្រីប្រធានសហភាពអន្តរសភាឯកភាពតាមការលើកឡើងរបស់អ្នកស្រីឃួនសូដារីអនុប្រធានទី2រដ្ឋសភានិងបានវាតម្លៃខ្ពស់ចំពោះសមិទ្ធិដែលកម្ពុជាទទួលបាននិងត្រូវបានប្រព័ន្ធឃោសនារបស់របបលហ៊ុនសែនជាពិសេសសារព័ត៌មាន The Fresh News ដែលអង្គការអ្នកកសែតគ្មានព្រំដែនឲ្យឈ្មោះថាជារោងចក្រផលិតព័ត៌មានខ្លាញ់នោះបានចុះផ្សាយប្រងព្រឹត្តនិងបន្លំនៃរហូតថាអ្នកស្រីកាព្រីឡាគូអេវ៉ាសបារិនអបអសាទរយ៉ាងពេញទំហឹងហើយវាតម្លៃខ្ពស់ជាពិសេសលទ្ធផលដ៏ជោគជ័យនៃការបោះឆ្នោតឆ្នាំ2018នៅកម្ពុជាដែលបង្ហាញអំពីលទ្ធិប្រជាធិបតេយ្យយ៉ាងពិតប្រាកដនោះ អ្នកស្រីប្រធានសហភាពអន្តរសភាបានសរសេរសារបដិសេធយ៉ាងដាច់អហង្ការភ្លាមៗនៅលើបណ្ដាញសង្គមTwitterរបស់អ្នកស្រី
្នកស្រីកាព្រេឡាបញ្ជាក់ថាអ្នកស្រីពិតជាមិនបានអបអរសាទរលទ្ធផលរបស់ឆ្នាំនៅកម្ពុជានោះទាល់តែសោះ ផ្ទុយទៅវិញអ្នកស្រីថែមទាំងបានចោទជាសំណួរទៅកាន់គណៈប្រតិភូរដ្ឋសភាឯកបកនៃរបបលហ៊ុនសែនអំពីករណីរំលោភសិទ្ធិមនុស្សដែលសហភាពអន្តរជាតិបានកត់ត្រាទុកការបន្លំព័ត៌មានដោយស្ថាប័នរដ្ឋសភានិងប្រព័ន្ធឃោសនារបបលហ៊ុនសែនបែបនេះត្រូវបានអ្នកតាមដានសង្គមនិងអ្នកនយោបាយថានេះគឺជាការគួរឲ្យអៀនខ្មាស់មួយ ពលរដ្ឋនៅឯខេត្តតាកែវម្នាក់សូមមិនបញ្ចេញឈ្មោះរិះគន់ថាក្រុមមន្ត្រីដែលទទួលបានលៀបសការៈពីរបបក្រុងភ្នំពេញដោយផ្ទាល់មិនមែនទៅតែចេះភូតភរគេងចំណេញនយោបាយពេលនេះទេលោកអះអាងថាពលរដ្ឋឡើងជឿការនិយាយបោកបន្លំយកតែល្អរបស់ក្រុមមន្ត្រីរបស់ក្រុងភ្នំពេញយូរហើយលោកបន្ថែមថាមន្ត្រីរបបក្រុងភ្នំពេញចូលចិត្តប្រើនយោបាយភូតកុហកតាំងតែពីមេដឹកនាំកំពូលរហូតដល់អាជ្ញាធរនៅតាមមូលដ្ឋានខ្លះ គាត់មានការពុទ្ធផលឡងមកពុទ្ធផលច្រើនពុទ្ធផលទាំងជាបរិវត្តខ្លួនឯងពុទ្ធផលទាំងពីអន្តរជាតិនិយាយរួមទៅពេលថាពុទ្ធផលមានលិខិតឆានគេលេងទៅជឿគាត់ហើយគេពិតណាស់ណាស់គេដឹងដែរតាមមន្ត្រីរបស់រដ្ឋាភិបាលកម្ពុជាហ្នឹងគឺមានការពុទ្ធផលតាំងពីថ្នាក់កំពូលរហូតដល់តាមផ្ដល់ថ្នាក់អាជ្ញាធរទៀតអាជ្ញាធរនៅតាមឃុំសង្កាត់ហ្នឹងក៏មានការពុទ្ធផលអាជ្ញាធរនៅតាមខេត្តហ្នឹង ក្រុមអ្នកប្រើប្រាស់បណ្ដាញសង្គម Facebook នៅកម្ពុជានៅថ្ងៃទី 18 ខែតុលានាំគ្នាចែកចាយព្រមព្រៀងនៅសាររបស់ប្រធានសហភាពអន្តរសភាដែលមិនបានសារតចំពោះការបោះឆ្នោតដែលរៀបចំដោយរបបក្រុងភ្នំពេញនោះ នាយកប្រតិបត្តិអង្គការសម្ព័ន្ធគណនេយ្យភាពសង្គមកម្ពុជាលោកសនជ័យសរសេរនៅក្នុង Facebook សម្ដែងការហួសចិត្តនៅអ្វីដែលកើតឡើងនេះដោយលោកចង់រំលឹកថាសូមឲ្យរក្សាតម្លៃវិជ្ជាជីវៈដើម្បីកិត្តិយសយូរអង្វែងលោកសនជ័យបន្ថែមថាបើថ្ងៃនេះសរសេរមិនល្អថ្ងៃក្រោយគង់តែគេរកឃើញនោះទេចំណែកឯបុគ្គលិកនៃមជ្ឈមណ្ឌលសម្ព័ន្ធភាពការងារនិងសិទ្ធិមនុស្សលោក D ថេហូយ៉ាសរសេរនៅក្នុង Facebook ដោយផ្ដាំទៅប្រទេសនានានៅក្នុងសកលលោកបើជួបក្រុមនោះ សូមប្រយ័ត្នរឿងថតរូបជាមួយអាចពួកគេយកមកធ្វើស៊ីនៅស្រុកខ្មែររួចថាគេបានសាទរឯណាឯណីឆ្កួយទៅវិញអ្នកនាំពាក្យរដ្ឋសភាឯកបកនៃរបបក្រុងភ្នំពេញលោកលេងពេញឡុងប្រាប់អាស៊ីសេរីនៅថ្ងៃទី 18 ខែតុលាថាលោកមិនបានដឹងរឿងនេះទេនៅពេលដែលអាស៊ីសេរីសួរថាតើលោកយល់យ៉ាងណាអំពីខ្លឹមសារដែលបានបង្ហោះលើគេហទំព័ររបស់រដ្ឋសភាឯកបកនេះលោកបានប្រាប់ឲ្យទៅសួរអ្នកផ្សេងដែលចាត់ចែងរឿងនេះ អាស៊ីសេរីបានព្យាយាមតាក់ទងទៅលេខទូរស័ព្ទរបស់គេហទំព័រ Facebook របស់រដ្ឋសភាឯកបកនេះដែរតែគ្មានអ្នកទទួលទោះជាយ៉ាងនេះក្តីក្រោយរងការរិះគន់និងចំអកពីអ្នកប្រើប្រាស់បណ្ដាញសង្គម Facebook ប្រព័ន្ធឃោសនាលោកហ៊ុនសែន Fresh News បានចុះផ្សាយថាមន្ត្រីខុទ្ទកាល័យរបស់អនុប្រធានទីពីររដ្ឋសភាអ្នកស្រីខួនសុដារីបានចេញមកសម្ដែងការសោកស្ដាយនិងសុំការអធ្យាស្រ័យចំពោះកំហុសព្រោះបានភាន់ច្រឡំស្រង់ខ្លឹមសារនៃជំនួបរវាងអ្នកស្រីខួនសុដារីនិងប្រធានសហភាពអន្តរជាតិអ្នកស្រីកាព្រីឡានោះ សកម្មជនគណៈបក្សសង្គ្រោះជាតិលោកគង់ម៉ាស់សរសេរនៅក្នុង Facebook ថាពាក្យសម្ដីតំណាងពិភពលោកកុំចេះតែខ្លាញ់បន្លំឲ្យសោះ គេមិនឆ្លើយតបវាស្មើនឹងមិនទទួលស្គាល់គុំល្ងងពេកប៉ុណ្ណឹងក៏មិនយល់ដែរចំណែកឯប្រធានគណៈបកអំណាចខ្មែរលោកសួងសុផាន់ឯណោះយល់ថានេះគឺជាចេតនានយោបាយនិងជារបៀបធ្វើនយោបាយប្រជាពិធិដ្ឋរបស់របបក្រុងភ្នំពេញយូរណាស់មកហើយលោកសួងសុផាន់ថាកាលពីមុនការធ្វើនយោបាយភូតកុហកបែបនេះពិតជាទទួលបានជោគជ័យមែនក៏ប៉ុន្តែសម្រាប់ពេលបច្ចុប្បន្ននេះការធ្វើបែបនេះមិនត្រឹមតែមិនអាចបោកប្រាស់ប្រជាពលរដ្ឋនៅក្នុងប្រទេ
ពីគោគឹមបំឡំគឹមយកមកបកប្រែខុសគឹមយកមកនិយាយខុសគឹមយកមកទិញសិទ្ធិធម៌ទិញរំកាបោះឆ្នោតកម្ពុជាតែបំឡំប្រព័ន្ធណាបំខំប្រព័ន្ធណាធ្វើបញ្ចាំងឲ្យឃើញតែច្បាស់ថាការបោះឆ្នោតទៅគឺជាការបោះឆ្នោតត្រឹមត្រូវការបោះឆ្នោតមិនយុត្តិធម៌មិនអសិទ្ធិអ្នកវិភាននយោបាយលោកបណ្ឌិតឡាំមង្ហាយឯណោះចាត់ទុកថារបបកុម្មុយនីស្តបានរុះក៏ដោយសារតែប្រព័ន្ធភូតកុហកហើយក៏រលំរលាយទៅវិញក៏ដោយសារតែប្រព័ន
เนี่ยวิพีเลือกล้างทาได้ซาแต่กาจ้องบานผิดสอบฉบับเลยชาอันตรายเจี๊ยดเติบระบอบโลหิตสารปรังรกวิธีกรุบยางดังใบพิจวัตเมียนครูนตะนึงเหมือนไตรบอร์เต้ตัวจียังในกระไดระบอบโลหิตสารในแต่ปีบ้านนั่นตัวบานผิดสอบฉบับนี้นะได้ซาแต่สหกรมอันตรายเจี๊ยดบานเก่าตัวระบอบนี้อย่างจ้าได้จุ่มเวงการรวมลบสิทธิ์มนุษย์หนึ่งกาบอมพลายประชาธิปไตยกรอยกาทั่วตุกบอมมันเองสำเร็จประชังบันไดองค์การสังคมสิบเบิลบัดประปอนสับสายไอเกเรียดรัฐบัตรสตรีเพียบในกา ต่อว่าได้อาหารสาหนึ่งการเรียบจำการบอชมาร์คลายในเปรกลองมองนิจดามขยมบาดมูนาเรตอาซิสไรรัตนีวอชิงตันบาลูนิจตีมิตรในคณะมนุษย์จิตจานกฐาอำเภอเทสเพียบหรือกาปลายมนุษย์จิตเทสกอคือจีรุงอัตตะกาลกบันกายเทสเพียบสมัยดำเนิบกับปงการเมียนปิดเปียบเป็นพบโลกองค์การงานอันตรายเจียดหากฐาไอโลไอดังถ่าจันรงครูในอำเภอเทสเพียบนาตามันดาประเทศจุ่มไปพบโลกมีนประมาณเชียงมาภัยมุ่ยเลียนเนี่ย แต่ตอนนั้นการบำรุงมนุษย์จิตสกอร์ขนมสมัยดำเนินในกรมในสลาวเชียร์ในสกอร์วิเชลัยฮอลโลเวย์ขนมประเทศอังกฤษบันเจงสไตล์คลังกาบันเจอระบายกาโมยสไตล์เพื่อดำเนินการผลัดอัดในกัมพูชาเมื่อจำลองเชิงท้าอัดเฉียมระบายกาดังทาปรับรับฟอนครูซาขนมรวมเมียนแดงกบมาพ้องกับปงถวยกาเงี้ยขนมสถานอภิบดอกรุณาจิตมพอดในตามลออัดเนียนเนี้ยขนมรูปพิเศษเพียบเนี้ยสมัยดำเนินดำไม่บ่มปิ้งดำเนินการอัดขนมสม ขนมวิสัยสำนองและกับปงริเรียลดอกดาวคลั่งในกัมพูชาบาดสมโลนี้รวมจำสลับสเดริกาในปุสนาในขนมกาปซาดบอกยิ้งในเปรียกรอยมาโลนี้จะตีมือไตรแต่ตอนนั้นไปประชุมอัศม์ดังนั้นประเตยในไงดับผมใบดับผมบัวตอนลานในเวงกึธากรมไม่ดังนอมรอดรัฐาพิบาลมกหรือรัฐาพิบาลมกปีบรรดาประเตยรบนังอาซีจำนวน50,000ประเตยรวมนังดำนางระบอสหพิบรบนังอาเกลิกาดิกาเซียนจูรุมไกประชุมกับปุลอาซีรบหากัตถาอัศม์ประเตยจับปิดไงตีดับผมใบดับผมบัวตอนลานในกรงปริเซลประเตยเบลเซตมาสเตอร์กัมพู
ประเทศในทวีปอาซีนังรบรวมคลีริบจอมประกาศเกิดประชุมกัมพูลอาซีรบหากัตถาอาเซม กระทำชนำปีปอนด์ดับรำไบยุนกาอาเซมนี่มีนไดกูซานตเนสรับจำนวน50ใบขนงนุ๊กสามสัปเตห์โมกปีทวีปอรบมาเพย์โมกปีทวีปอาซีรวมเตียงดำน้ำโมกปีสหพิบอรบนังอาแกเลคาติกาอาเซียนเกิดประชุมกับปูนี้ประประเตอร์เรียงรอลปีชนำมาดองและประตูเวนคลีสปูจีมาจับเตะคือมาดองประประเตอร์ในขนงปฏิหนามวยในรับเชียสมาจักในรบหอยมาดองทิศประประเตอร์ในขนงปฏิรับสมาจักในขนงทวีปอาซี กัมพูชีปุ่มได้ครอบถ้วยจีมจับเตะในเกิดประชุมกับปูลอาเซมนิตีก็ปัตย์กัมพูชีกับปุ่งได้ไปกับเพียบถ้วยจีมจับเตะดักนอมเกิดประชุมกับปูนี่ในชั่นนำปีปอนมาเผยข้างมงนี่ดาวินเนียเป็นจอมคราวนี้ตัวบานกาคอมโตรจีพลกาปีปฏิจจปอนสำหรับชั่นนำปีปอนดับประมัยนี้เกิดประชุมกับปูลอาเซียรบอาเซมเลือกตีดับปีนี้เราเลือมูลบอสได้ปีรบหนึ่งอาเซียจะได้กูสกอลสำหรับปัญหาประชมสกอล เมดังนอมในระบบกรมพนมเปญลูกคนแสนบานดังนอมกันแนวปฏิพูนในระบบกรมพนมเปญระบบลูกแต่โจรุ่มกิจประชุมกับปูนี่หอยหนึ่งคลายบอดอันตรากุ้มได้ปลดเลือประเทศนบัตระเบียบเวรชนำปีปอนสามสับสำหรับการอภิวัตประกอบโดยเจริญพิบหนึ่งปัจจุบันประเทศกรมประชารบลูกโดนัลทัสหนึ่งดังนอมกิจประชุมกับปูนี่โดยเมียนประเทศกันแนวกรรมการรบลูกซองโคลดชังเคอร์ หนึ่งดำนางจวนกบูสหพิบรบสำหรับโกนโยบายกิจการบอร์เต้หนึ่งซานตะศกเนสไรเฟเดริกามูโกรินีจีดำนางรบสหพิบรบโจรวมในขนงสันสันอีกได้กรมเมดังน้อมจากนี้หนึ่งสวัสดิ์ไฟโรกาปุ่งเริงกิจการตันีหนึ่งกิจสาปฏิบัติการระเวียงทวีปต่างปีคืออาซีนังรบและประดาวเลวิสัยทมทมมวยจำนวนรวมมีนโดยจีวิสัยเป็นกิจกรรมหนึ่งกาวินโยกกาตอบจบกาอภิวัตประกอบดาวินิรันตรภาพ หนึ่งอากาศทิศหนึ่งปัญหาประชมภายในสันตะศกโดยจีปัญหาเพรียกรรมการมันเรียกสายพีเนี่ยวุฒิน้อยเคลียร์สันตะศกปวดปวดมีนวิเชียปัญหาเตซานประเวมันปรากฏได้จีดามเกิดประชุมกับปูนี้เพื่อล้างสลับไปดำเนินการล้างในจำแนกจำนวนระเวียงทวีปต่างปีคืออาซีนังรบดำเนินการล้างในจำนวนเกิดปรองเปลี่ยงปฏิกรรมหนึ่งเกิดสาปฏิบัติการก็โดยจีกาตอบจบจีรุ่มการแต่ครั้งจึงเป็นมุนเลือกเกิดสาปฏิบัติการภายในสันตะศก
កិច្ចប្រជុំកំពូលនេះនឹងអនុញ្ញាតឲ្យដៃគូអឺរ៉ុបនិងអាស៊ីផ្លាស់ប្តូរយោបល់គ្នាលើបញ្ហាអភិបាលកិច្ចប្រកាសគាំទ្រទៅលើប្រព័ន្ធពហុនិយមនិងដោះស្រាយបញ្ហាប្រឈមសកលដូចជាបញ្ហាប្រែប្រួលអាកាសធាតុការគំរាមកំហែងបញ្ហាភេរវកម្មនិងទេសានប្រវេសន៍ជាដើម ព្រឹត្តិការណ៍សំខាន់ៗជាច្រើនត្រូវបានគ្រៀបចំឡើងស្របពេលនឹងកិច្ចប្រជុំកំពូលនេះនៅក្នុងនោះរួមមានសន្និសីទស្តីពីភាពជាដៃគូសហភាពអាស៊ីអឺរ៉ុបលើកទី10សន្និសីទបញ្ជាជនអាស៊ីអឺរ៉ុបលើកទី12សន្និសីទធុរកិច្ចអាស៊ីអឺរ៉ុបលើកទី6សន្និសីទក្រុមមេដឹកនាំវ័យក្មេងអាស៊ីអឺរ៉ុបលើកទី3សន្និសីទវិស័យការងារអាស៊ីអឺរ៉ុបលើកទី6 កិច្ចប្រជុំតកមូលនិពន្ធយុអាស៊ីអឺរ៉ុបលើកទី9និងសន្និសីទសេដ្ឋកិច្ចអាស៊ីអឺរ៉ុបលើកទី15បន្ថែមពីលើនេះក៏នឹងមានផងដែរនៅទិវាវប្បធម៌អាស៊ីអឺរ៉ុបធ្វើឡើងនៅមជ្ឈមណ្ឌលវិចិត្រសិល្បៈបូសាចាប់ពីថ្ងៃទី18ដល់ថ្ងៃទី31ខែតុលាឆ្នាំ2018នេះដៃគូអាស៊ឹមតំណាងឲ្យ 60%នៃផលិតផលដុលសរុបរបស់ពិភពលោកតំណាងឲ្យ 60%នៃប្រជាជនពិភពលោកសរុបនិងតំណាងឲ្យ 53%នៃពាណិជ្ជកម្មពិភពលោកទាំងមូល អ្នកជំនាញផ្នែកកិច្ចការការទូតនិងតំណាងទំនងអន្តរជាតិលោកសាស្ត្រាចារ្យបណ្ឌិតអៀសផលប្រាប់អាស៊ីសេរីតាមសារអេឡិចត្រូនិកថាលោកហ៊ុនសែននឹងមន្ត្រីនៃរបបរបស់លោកទៅចូលរួមកិច្ចប្រជុំកំពូលនេះដែលផ្តោតលើអត្ថប្រយោជន៍ជាចម្បងគឺកិច្ចស្វែងរកអន្តរាគមន៍ធ្វើយ៉ាងណាស្ដារទំនាក់ទំនងរវាងកម្ពុជានិងសហភាពអឺរ៉ុបឡើងវិញដោយសារតែកម្ពុជាកំពុងតែប្រឈមទៅនឹងការដកប្រព័ន្ធអនុគ្រោះពន្ធគ្រប់មុខទំន
ลูกคนแสนก็จ้องตัวตัวบานสัญญาเพิ่มคิวสำหรับกัมพูชีอาจเพื่อเชื่อมจับเตะดังนอมกันประจมกัมพูลอาเซียรบเลือกตีดับไว้ในชั่นนำปีปอนมาเผยขมุกในได้ดับไว้จุ๊ลในตำแหน่งตำน้องจิมวยสาพีบรอบลูบันเดอิสพอลยูทาร์บอบกรมพนมเปญอาจนังปนปองเฉียมปุ่นยูปราบตะการเพื่อกีสาพีบรอบกับเอาดอกปปอนอันครูปุ่นในปีกัมพูชีก็ปัจจัยลูกท่านิจิปัญหาพ่อยสรุยมวยได้สาตายวิบันโยบายในกัมพูชีขณะได้ปฏิจันก็อายนังดาตัวเฟอร์จีเนนอมปีเอาระบบกรมพนมเปญให้เลือกลางปีปัญหาระบบกัมพูชีนี้หนึ่งเตรียมเตี่ยวมีนการกรบอัธปไตยกัมพูชีปีสำนักเพื่อกีสหพิบรบในขนมเปลในเกตประจมกัมพูนีลูกบันเดอร์อีสพอลยศถาดำนอสไลชเนชเนตมวยกุศสำหรับกรุ๊ปเพียกีคือระบบกรงพนมปิงเตยแต่บังบังจาวเนื้อมหิจตาในโยบายระบบคลุนได้บรรชบในรัวกาบังกราบโมเลปปอนปเชียทปไตในกัมพูชีหาอิสนาลังเวงในกากรุ๊ปสติมนุสังกุมซิวลนึงปปอนสับไซไอเกรียนุเตอร์ปปอนอันกรุ๊ปอนอีบีเอระบบสหพิบรบนึงมันเตยบันจูหาอิเนตชเนตเปิดประกาศคือปเชียปูรัตกัมพูชีตุเตยกิจประชุมกลุ่มปูลอาเซียรบอาซัมประพฤติจิตเลือกดำมงในชั้นนำมวยปวนประมุ่ยกายสประมุ่ยแต่การนอกมีนรัฐสมาชิกรบจำนวนดับพรำหนึ่งกรมปฏิหารเสียนจำนวนประมาณปีโจรมบุกรวมเตียงปฏิจันญี่ปุ่นเกาหลีหนึ่งคณะกรรมการเอรบในชั้นนำปีปวนดับบุญยุนกาอาซัมนี่บานปุ่งรีคลุ้นจิตเลือกดำมงได้บรรจุรัฐสมาชิกรบทำไมจำนวนดับบันทายเตี้ยหนึ่งใบปฏิทิศเมื่อปีดับบานอาเซียนขนมนุรวมเมียนกัมพูชีลาวมียันมาหรือพม่าการปุ่งริคลุนจะเลือกตีปีระบบยุนกาอาซัมนี่ถือหลังนักนองชนามปีปอนประมัยในไอเกตประจุมกัมพูลอาซัมเลือกตีประมปีประเปิดเตอร์ในรัฐนีไปกังในประเทศฉันได้มีรัฐสมาชิกประมุ่ยโจรมบันทามเตียนนอมเอายุนกาอาซัมนี่มีสมาชิกเพียบสรบดอเตอร์สายสปรัมประเทศยุนกาในเกตประจุมกัมพูลอาซัมนี่บรรทออปุ่งริคลุนจีบรรทออบรรทออนองชนามปีปอนดับชั้นปีปอนด์ดับปีหนึ่งจงกร้อยในชั้นปีปอนด์ดับบุญโดยบังการรัฐสมาชิกสรบรหุดดอเตอร์ห้าสบายประเทศหนึ่งได้กู้โดยมีทรัพย์ในปีปัจจุบันนี้และคณะจำบองจำบองจำนวนบุญในดำเนินการการประชุมกัมพูลอาซัมนีรวมมีการถือหลังจีและคณะมันพลกาปราดเลือแปะหูวิสัยเพียบได้กู้สมาพิบขณีหนึ่งปราดเลือตำแหน่งตำน้องระเวียงชนะดังนอมกัมพูลกัมพูลหนึ่งประชีจนหนึ่งประชีจนเพื่อลังจิละคณะมันพลกามีในทาเกิดประจุมกบูนี้ประดอนในเวติกาเบาจมหอมวยสำหรับกรมเนื้อเฟื้อกุญโยบายหนึ่งมันตรีเนมุกเนกาดำใบเฟื้อกาปิเพียสาคเนื้อเลือปัญหานโยบายเศรษฐกิจสังคมหนึ่งวับทัวได้เจียถาประยอยรวมบนทันตะลือกางเงียดแต่บานเฟื้อลังในกำรัดเฟื้อเพกีหนึ่งเปรฮุเพกีดตะเตี้ยได้มีสลับและคณะเปรฮุวิสัยในเกิดประจุมกบูนี้มีในทาเกิดประจุมกบูนี้ก
ครบดันดับเลือวิซาลพีปิงลิงในตุ่มเนี่ยตุ่มน้องระเวียงดัมบอนทวีปแตงปีนั่งอุตส์มาสมาคเนียดาวิไซนโยบายเศรษฐกิจนั่งสังกุมวัปโทได้ไล่และคณะสมาชิกกับเพียบสมาคเนียเมียนในทาจิกาจีเวียงมันเกิดอัมปีตุ่มเนี่ยตุ่มน้องประดับเลือใต้จุ่มนุยตายปึงไปจราจิ้งเลือดำนาคาตู้ตือในเกจสามตเนียนั่งเกจสาปรับบัตรกาไปลือกูก้ากรุบเนี่ยนึ่งพ่อประยาวตะเว้นตะมกและคณะจำบองจงกร้อยในยุนกาอาซัมนี่ดาวเลือตุ่มเนี่ยตุ่มน้องระเวียงธนาดังนอมกุมพูลกุมพูลนึ่งประจีจุนนึ่งประจีจุนดังนี้มีในถ่ายุนกานี้ดาวเนื้อวิตกามุยสำหรับจูประจุมเนี่ยระเวียงกรมเมดังนอมรัดรับทาปิบาลรับมันตรีนึ่งมันตรีจวนกบุชิมุยนึ่งกาประดับกันแต่ครั้งล่างเนื้อกาจุมรุ่นอเมริกาประสายเตะทงเนี่ยระเวียงสังกุมนึ่งสังกุมในขนมกรบิไซในทวีปแตงปีหยมบาร์เมียนรัฐอาซีสไรปีรัตนีวอชิงตันบาร์โลนิจตีมันเทรย์โลนิตบันสตาร์พอลิเมียนประจำทั้งไงระบาดวิสิวอาซีสไรรีบรีนักชมาตินสักกะยะปีรัตนีวอชิงตันบาร์โลนิจตีมันเทรย์กับสายระยะเป็นมวยเมาในวิสิวอาซีสไรจีพิซาขมายนเป็นลิจับตายปนัยยังชมสมจุนโปดาร์โลนิเนียงพร้อมเตียงกรมกรุษาแตงอ๋ออาชูประกอบแต่หนังสไลซอกจำรานรงเรื่องกุมัยคลิ้งคลายชมาตินสักกะยะหนังสักกะไรสมอกุนหนังส้มจำริบเลียริตรัยสุสไล วิทยุอสิสไรสายตามระลึกเทียดอากาศไคล้หรือช็อตเวฟตามกำรัดนั่งกำปูโดยต่อตนิปีพฤษจะปีมองพรำกันละดอมองประมวยกันละสายตามระยะระลึกเทียดอากาศไคล้มวยเมินใบปอนประปีโรยสายสักกิโลเฮิร์ตสมานั่งกำปูมาภายปีใหม่หนึ่งมวยเมินปรำปอนปีโรยเจ็ดสิบแปดกิโลเฮิร์ตสมานั่งกำปูมาภายใหม่เปย์ยบจะปีมองประปีกันละดอมองประใบกันละตามระยะระลึกเทียดอากาศไคล้ประมวลพวนประปีโรยกิโลเฮิร์ตสมานั่งกำปูสามสิบมวยเมตรหนึ่งมวยเมินปีปอนมวยโรยสามสิบกิโลเฮิร์ตสมานั่งกำปูมาภายประมาณลูกในนิ่มก็อาจจะดับการสายระบบยืดตัวตามประปอนอินเทอร์เน็ตโดยโจลตะการเกหะตุ่มปัว www.rfa.org/khmer กล่าวปีนี้ลูกในนิ่มก็อาจอ่านนังเทศนาปรเมียนวิชูอาซีสไรและตุลสัตว์ใดระบบลูกเน็ตตัวส่งลูกในนิ่มโจลตะการบันไดสังคมเฟซบุ๊กดำเนินอาศัยทาน www.facebook.com/RFA Cambodia and YouTube www.youtube.com/RFA Khmer Video สมัครใจลื่นในเนียงใจ like หรือใจ subscribe ดำไปตัวตู้บานปอดเบียนทำไมตอนหายกาหนึ่งเทศนาวิดีโอเซ็งเซ็งเกียร์บานกรุ๊ปเปเบเลีย